އަނބުގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހަމަޔަށް މެހްމާންގެ ގޮތުގަ މި ގެނެސްދެނީ ވަރަށް ތަފާތު މަސައްކަތްތަކެއް ކުރައްވާ، އަދި ރާއްޖޭގަ ތިއްބެވި މި ފާހަގަކޮށްލެވޭ ތަފާތު އެކި ހުނަރުތަކާ، ތަފާތު ފަންނުވެރިންނާ، ތަފާތު ބޭބޭފުޅުންގެ ވާހަކަތައް. މެހްމާނުންގެ ވާހަކަތައް ގެނެސްދޭ އެންމެ މައިގަނޑު އެއް ބޭނުމަކީ، ޓީވީ ބައްލަވަން ތިއްބަވާ ފަރާތްތަކަށް އެ ވާހަކަތަކުގެ ސަބަބުން ކޮންމެސް ކަހަލަ އިންސްޕިރޭޝަނެއް، ކޮންމެވެސް ކަހަލަ މަސައްކަތެއް ފެއްޓެވުމަށް ހިތްވަރެއް ދިނުމުގެ ގޮތުން. ރާއްޖޭގަ އެބަ ތިއްބެވި ތަފާތު އެކި ކަހަލަ ހުނަރުތަކުގެ މަސައްކަތްތައް ކުރައްވާ ބޭބޭފުޅުން. ހާއްސަ ގޮތެއްގަ މި ދިވެހިންގެ ތެރޭގަ މި ނުފެންނަ ބައެއް މަސައްކަތްތައް ނޫނިއްޔާމުން، ދިވެހިންގެ ތެރޭގަ މި ހުންނަ މި ޓެކްނިކަލް މަސައްކަތްތަކާ މި ކަހަލަ މަސައްކަތްތަކަކީ އިނގިލިން ގުނާލެވޭ ވަރަށް ދެން ރާއްޖޭގަ މީހުން ތިއްބަވާނެ ހަމަގައިމުވެސް މިކަހަލަ މަސައްކަތްތަކެއް ކުރައްވާ. ހޭ އަނބޯ މި ހަފްތާގެ މެހްމާންގެ ގޮތުގަ އަޅުމެން ގެނެސްދޭން މި އުޅެނީ އެންމެ ފަސޭހައިން ބެލުންތެރިންނަށް އެއީ ކޮން ބޭފުޅެއްކަން އެނގިވަޑައިގަންނަވާނީ މާކަނާ ޝޯ އުފައްދަވާ އެނިމޭޓް ކުރައްވާ ފަރާތޭ ދެންނެވީމަ ކަންނޭނގެ ޔާމިން ރަޝީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޔާމިން ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ދެން އަޅުމެންނަށް މާކަނާ ޝޯ ބުނީމަ ހަމަ ގައިމުވެސް ރާއްޖޭގަ މިހާރު މާކަނާ ޝޯ ނޭނގޭ ފަރާތެއް ވަރަށް މަދުވާނެ އިނގޭތޯ. އެހެންނަމަވެސް ދެން އަޅުމެން މާކަނާ ޝޯއާ ހަމަޔަށް ދިޔުމުގެ ކުރިއަށް ކޮންމެސް ވަރަކަށް ޔާމިން ރަޝީދަކީ ކޮބާކަން އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް އެބަ ޖެހޭކަން ބުނެލަދޭން އިނގޭތޯ. ވަރަށް ކުޑައިރު ފެށިގެން އައި މަސައްކަތެއް އެހެންނޫންތޯ. އެހެންނަމަވެސް އެއީކީ ނޫންކަންނޭނގެ އެންމެ ފުރަތަމަ އަސްލުގަ ވިސްނުން ހުރި ހިސާބަކީ ވެސް އެނިމޭޝަނެއް ނޫންކަންނޭނގެ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ކިޔާލަދީފާނަންތޯ ކިހިނެއްތޯ އަސްލު މިކަމުގެ ތެރެއަށް މި ވަދެވިގެން އައީ؟ ހަމަ އެންމެ ކުރީންސުރެން ވެސް އާޓަށް ވަރަށް އިންޓްރެސްޓް ހުރޭ. ދެން އަޅުގަނޑު ހަނދާންވާން ފެށީންސުރެ އަބަދުވެސް ކުރަހާނެ. ސްކޫލްގަ އުޅުނުއިރުވެސް. ދެން އަޅުގަނޑު އަނެއް އިސްކަންދަރު ސްކޫލްގަ އުޅުނުއިރުގަވެސް ހަމަ ހުރިހާ އާޓް ކޮމްޕިޓިޝަނެއްގަ ބައިވެރިވާނެ. ދެން ދުވަހަކުވެސް ވަނައެއް ނުލިބޭ. ދެން އަނެއް މި އިސްކަންދަރު ނިމިގެން މަޖީދިޔާ ސްކޫލަށް ގޮސް މަޖީދިޔާގަ އުޅުނުއިރުވެސް ހަމަ އަޅުގަނޑު އޭރުވެސް ހަމަ ކުރަހަން ވަރަށް އިންޓްރެސްޓް ހުރޭ. ދެން ހަމަ އާޓް ހަމަ ހުރިހާ ކޮމްޕިޓިޝަނެއްގަވެސް ބައިވެރިވަން އޭރުވެސް. ދެން އަނެއް މަޖީދިޔާ ގުޅެނިކޮށް ގްރޭޑް 8ގަ އަނެއް އަޅުގަނޑު ކްލާސްމޭޓެއް އަޅުގަނޑަށް އިންޓްރޮޑިއުސް ކޮށްދިނީ އަނެއް ޑޫޑްލްސް ފޮތުގެ ކަނުގަ ކުރަހާފަ ޕޭޖް ފްލިޕް ކުރަން. ދެން އެ ހަމަ އަނެއް އެނިމޭޝަން އެންމެ ފުރަތަމަ ފެށުނު ގޮތަކީ. ދެން އެއަށް އޮބްސެސް ވި އަޅުގަނޑު ހަމަ. ދެން ހުރިހާ ފޮތެއްގެ ކަނުގަ ހުންނާނެ ކުރަހާފަ. ދެން އަނެއް ޕޭރެންޓް ޓީޗާ މީޓިންގެ ހަމަ ވަރަށް މައްސަލަ ޖެހޭނެ. ހުރިހާ ފޮތެއްގެ ހަމަ ކަނުގަ ހުންނާނެ ކުރަހާފަ. ޑޫޑްލްސް އަނެއް އެނިމޭޓް ކުރަން ވެގެން. އަނެއް އެ ހިސާބުން އަސްލުގަ އެނިމޭޝަންއަށް މި އިންޓްރެސްޓް އަނެއް ފެށިގެން އެ މަސައްކަތަށް ކުރިއަށް ދާ ހިތްވި ހިސާބަކީ. ދެން މި ވިދާޅުވީ މި ސްކޫލްގަ އުޅުއްވި ދުވަސްވަރު ދެން އެނިމޭޝަނަކީ ކޯޗެއްކަން އެނގިގެން މި ޑޫޑްލް ކުރަހައިގެން އެންމެ ފުރަތަމަ ފެއްޓެވި. އެހެންނަމަވެސް އެ ދުވަސްވަރަކީ ހަމަގައިމުވެސް މި ރާއްޖެއަށްވެސް މި އެނިމޭޝަން އާ ދުވަސްވަރަކަށް ވާނެ. ކޮމްޕިއުޓަރެއްވެސް ހަމަގައިމުވެސް ރާއްޖެއަކު އެހާ އާންމެއް ނުވާނެ. އެހެންވީމަ މި ބެލެނިވެރިންނަށް ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ މި އެ ދާއިރާއިންނޭ ކުރިއަށް ދާނީ އެހެން ވިދާޅުވީމަ. މި ކިހިނެއްތޯ ދެން މި ކިޔަވާ ނިންމާފަ ކޮން ދާއިރާއަކުންތޯ ކުރިއަށް ދެން ދިޔައީ؟ އަޅުގަނޑު ކިޔަވާ ނިމިގެން އަނެއް ދެން ބައްޕަ ބޭނުންފުޅުވީ ވަރަށް ބޮޑަށް ޓުއަރިޒަމް ދާއިރާއިން ކުރިއަށް ދާން. ދެން އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު ދިޔައިން ހޮޓެލް ސްކޫލަށް ވެސް ގޮސް އެތާ އަނެއް ފޯމާ އެއްޗެހި ފުރަން ވެގެން އިނދެފަވެސް. ދެން އެހެން ވިޔަސް އަޅުގަނޑު ހަމަ އެއްގޮތަކަށްވެސް އިންޓްރެސްޓެއް ނުހުރޭ. ދެން އަޅުގަނޑު ގެޔަށް އައިސް ބައްޕަ ކައިރީ ބުނީ އަޅުގަނޑު ބޭނުމެއް ނޫނޭ ހޮޓެލް ސްކޫލަށް ދާކަށް. ދެން އަނެއް އޭރު ތި ވިދާޅުވާހެން އެއްވެސް މީހަކަށް ނޭނގޭނެ ކޯންޗެއް ކަމެއް ވެސް އެނިމޭޝަނަކީ. ދެން އަޅުގަނޑު ބައްޕަ ކައިރީ ބުނީ ކާޓޫން ހަދަންށޭ ބޭނުންވަނީ، ކުރަހައިގެން އެނިމޭޓް ކުރަންށޭ ބޭނުންވަނީ. So he was really surprised and ބައްޕައަކަށް ނުވެސް އެނގޭ ވާހެއްވެސް ނުވާ. ބަޓް ދެން އެހެންވީމަ ޓީވީއެމުން އަނެއް އަޅުގަނޑަށް އަނެއް މި ފުރަތަމަ ޖޮބަކަށް އަޅުގަނޑު އައިތަން މި. ދެން މިތާ އުޅެމުން އަޅުގަނޑު އަނެއް ބޭނުންވީ ކާޓޫނެއް ތައްޔާރު ކުރަން. ދެން އޭރު އަނެއް ޓީވީއެމްގެ ދުވަހަކުވެސް ކުރި ކަމެއް ނޫން އެއީކީއެއް. ދެން އަޅުގަނޑު އިންޓަވިއުގަ އަޅުގަނޑު ބުނީ އަޅުގަނޑު ބޭނުންވަނީ އެނިމޭޓް ކުރަންށޭ. ދެން އަޅުގަނޑު ޕްރޮގްރާމް ސެކްޝަން ޕްރޮޑިއުސަރަކަށް އައީ. So I suggested to make a cartoon and they said އަނެއް ދެން އެ ބޭފުޅުންނަކަސް ނޭނގޭ އޭތި ހަދާނެ ގޮތެއް ވެސް. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑު ގޭގަ އިނދެގެންނޭ ހަދާނެ. ހަދާ ދެން އަނެއް ޓީވީއަށް އައިސް އޭތި އަނެއް އޭރު އަޅުގަނޑު މަސައްކަތް ކުރާ ގޮތަކީ ވެސް އަނެއް ސެކްޝަންގަ ނީންނާނެ ކޮމްޕިއުޓަރެއް ވެސް. އަޅުގަނޑަށް ވަކިން ސިސްޓަމެއް ވެސް ނީންނާނެ. ދެން އަޅުގަނޑު ހެނދުނު އައިސް ސޮއިކޮށްފަ ގެޔަށް ގޮއްސަ ގޭގަ އިނދެގެން މަސައްކަތް ކުރާނެ. މަސައްކަތްކޮށްފަ މަސައްކަތް ނިންމާފަ ދެން އަޅުގަނޑު ގޮސް އެއްޗެހި ދައްކާނެ. މޮންދުއާ ތޮއްޔިބާ އޭރު މިތާ ވެރިންނަށް ތިއްބަވާނެ. ދެން އަނެއް އެންމެ ފުރަތަމަ ތައްޔާރު ކުރީ އަބޫ ކިޔާ ކާޓޫނެއް ގޮތުން. އަނެއް 15 މިނިޓްސްގެ ކާޓޫނެއް. So that was އަނެއް ފުރަތަމަ ކާޓޫނެއް ރާއްޖޭގަ އެގޮތަށް ތައްޔާރު ކުރަމުން. And it was broadcasted. އަޅުގަނޑަކަށް މި ހިތަކަށް މި ނަގައެއް ނުގަނެވޭ ކާޓޫނެއް އޭރު އުފައްދާނެ ކިހިނެއް ކަމެއް. ދެން މިހާރު ވެއްޖާމު ދެން ކޮމްޕިއުޓަރ ސިސްޓަމް ވަރަށް ފަސޭހަ ކުރަހާލައިގެން އެނިމޭޓް ކޮށްލައިގެން ކުރެވޭ ކަންނޭނގެ. ދެން އޭރު ކިހާ އުނދަގޫ ކަމަކަށް ވިތޯ މި ކާޓޫން އެނިމޭޓް ކޮށްގެން އެ މަސައްކަތް އޭރު އަދި އަނެއް އަޅުގަނޑުމެން އަނެއް 3D އިންޓްރޮޑިއުސް ވެސް ނުވޭ އަޅުގަނޑަކަށް އޭރު. ދެން އަޅުގަނޑު އޭރު ހަމަ މި ސެލް އެނިމޭޝަން ފަހަރަކު ފްރޭމެއް ކުރަހައިގެން، ފަހަރަކު ފްރޭމެއް ކުރަހައިގެން އެނިމޭޓް ކުރީ. That was very, very tough އަސްލު. ސޯ، އަނެއް 15 މިނިޓްސް ކާޓޫނެއް ހަދަން އަޅުގަނޑު ކުރެހިން އަނެއް ގާތްގަނޑަކަށް 1200 ފްރޭމްސް މުޅި ކާޓޫނަށް ހަމަ އެކަނި. So it was really tough. އޭރު މި ބުނާހެން އޭއައި އާ މި އެއްޗިއްސެއް ވެސް ނޯންނާނެ ހަމަ. Manually you have to do everything yourself. އަޅުމެންގެ މި މުޖްތަމަޢު ތެރޭ އޭރުގަ މި އަޑުވެސް ނާހާ އެއްޗެއް އެނިމޭޝަންއަކީ ގާތްގަނޑަކަށް. އެހެންވީމަ މިހާރު ޔާމިން އޭރުގަ ބުނެވިދާނެ މި ޕިއަނިއަރ ކުރީ އަސްލު އެނިމޭޝަން ރާއްޖޭގެ މާކެޓްގެ ތެރޭ ފުރަތަމަ އަލަށް ޕަބްލިޝް ކުރެވިގެން ދިޔަ އެއްޗަކަށް ވެސް ވީ މި އަބޫ ކާޓޫން. އެއަށް ފަހުގަ ދެން އަޅުމެންނަށް ފެނިގެން މިދިޔަ ކައިރި ކައިރީގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަތަން. އޭރުގެ ޓެކްނޮލޮޖީއަށް ބަލައިފިއްޔާމު ކޮމްޕިއުޓަރތަކަކީ އެހާ ފާސްޓް އެއްޗިއްސެއް ނޫން. އަދި ހާއްސަ ގޮތަކަށް އެނިމޭޓް ކުރުމަށް ބޭނުންކުރާ ސޮފްޓްވެއާތަކަކީ އެވަރަށް އަދި އަޅުމެންނަށް އެނގިފައި ހުރި އެއްޗިއްސެއް ނޫން. ކިހާވަރެއްގެ މަސައްކަތެއް ދެން އެ ޓީވީގެ އޭރު އެ އުޅުނު މުއްދަތުގެ ތެރޭގަ އުޅުމަށް ފަހުގަ ދެން އަޅުމެންނަށް ފެނިގެން މިދިޔަ މި އެންމެ މަޝްހޫރުވެގެން މިދިޔަ އެއް އަޑު މާކަނާ ޝޯގެ ވާހަކަ. ކިހިނެއް އައި ހިޔާލެއްބާ އަސްލުގެ ފުރަތަމަ އެ މާކަނާ ޝޯ ތައްޔާރު ކުރަން އައި ހިޔާލަކީ؟ އަނެއް ޓީވީ ނިމިގެން ދެން އަޅުގަނޑު އުޅުނީ ހަމަ ފްރީލޭންސްކޮށް އެޑު އެއްޗެއް ހަދަން އުޅުނީ. ދެން އޭރު އަނެއް ރާއްޖޭގެ އެއްވެސް ބަޔަކު އެނިމޭޓެޑް އިޝްތިހާރެއް ވެސް އޭރަކު ނުހަދާނެ. ސޯ، އަޅުގަނޑު އެންމެ ފުރަތަމަ އެނިމޭޓެޑް އިޝްތިހާރެއް ވެސް ހެދި. ދެން އޭގެ ފަހުން އަނެއް ހަމަ އެޑު ހަދަން ވަރަށް ޑިމާންޑު ލިބޭ. އޭރު ހަމަ އަބަދުހެން އަޅުގަނޑުމެންނަށް އެޑު ހަދަން ލިބޭ. ދެން، so I started the company އަޅުގަނޑު. That was 2005 ގަ. ދެން މާކަނާ ޝޯ ހަދަން އޭރު އަނެއް ހަމަ ހިޔާލެއް ވެސް ނެތް. ދެން އެކަމަކު ވަރަށް ބޭނުންވޭ އަނެއް އަނެއްކާވެސް އަބޫ ގޮތަށް ކޮންމެސް އެއްޗެއް ކޮންސިސްޓަންޓްކޮށް ހެދޭނެ އެއްޗެއް، މި ވީކަކު ޕްރޮގްރާމެއް ހެދޭނެ އެއްޗެއް ހަދަން. އެކަމަކު އަނެއް މި މަސައްކަތުގެ ބާވަތުން އެ ވަރަށް، ވަރަށް އުނދަގޫ ކަމަކަށް ވަނީ. ސޯ ވީ އަނެއް އަޅުގަނޑު ވިސްނީ ފީޒިބަލްކޮށް ހަފްތާއަކު ހެދޭނެ އެއްޗެއް އަނެއް އައިޑިއާ ވިސްނި. ދެން ސޯ، މާކަނާ ޝޯ އައިޑިއާއަކަށް އައި ރީޒަނަކީ ޓޯކް ޝޯ އެއްވީމަ ދެމީހަކު އިށީނދެގެން ތިބެ ހަމަ ވާހަކަ ދައްކާނެ. އެހެންވީމަ އޭތި ފީޒިބަލް އައިޑިއާއަކަށް ވީމަ މި ޕްރޮޕޯސް ކުރީ އަޅުގަނޑު އަނެއް އޭރު އަޅުގަނޑު ޓީވީގަ ނޫން އުޅެނީކީ. އެކަމަކު ޑެމޯ ހަދާފަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ޑެމޯ ދެއްކީ ޓީވީއެމްއަށް. ދެން އޭރު އަނެއް މޮންދު ހުންނަވާނެ އޭރު. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ސަޕޯޓިވް މޮންދު. މޮންދުވެސް ބޭނުންވީ ވަރަށް ބޮޑަށް އޭތި ނަގަން. ދެން އެކަމަކު ޑެމޯކޮޅު އަނެއް އަޅުގަނޑު އަނެއް ފޮނުވި ވަރަށް ގިނަ މީހުންނަށް. ދެން ތޮއްޔިބަށް ފޮނުވި. ދެން ތޮއްޔިބް އޭރު ހުންނަވާނެ ވީޓީވީގެ ސީއީއޯއަކަށް. ދެން ހަމަ އެކޮޅުން ވެސް ބޭނުންވީ ނަގަން. ދެން އެކޮޅުން އެކަމަކު the offer was better because ގާސިމް ވަރަށް ބޮޑު އެއްޗެއް ހަމަ އިނީޝިއަލީ އިންވެސްޓް ކޮށްދީގެން އޭރު މާކަނާ ޝޯ ފެއްޓީ. Because that was also very pioneering. Nobody ever did that before. So Qasim was very helpful to us though. މި ޓީވީގަ މި މަސައްކަތް ކުރައްވާފަ އެންމެ ފުރަތަމަ މި އަބޫ ސީރީޒް، އަބޫ މި ކާޓޫން މި އުފެއްދެވި. ދެން އޭރުގަ މި ޔާމިންނާ އެކީގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއްގެ މި އިންޓަވިއު މިހާ ހިސާބުން އަޅުމެން ގެނެސްދޭނަން. ޔާމީނާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ އެންމެ ވާހަކައެއް. ޔާމީނަކީ އަޅުގަނޑުމެންނަށް ދިމާވި، އަޅުގަނޑުމެންގެ ޓީވީ ހަޔާތުގަ ދިމާވި ވަރަށް ކްރިއޭޓިވް، ހުނަރުވެރި ޒުވާނެކޭ ދަންނަވަން އޮތީ. ދެން ޔާމީން އަޅުގަނޑުމެންނަށް ތައާރަފްވި ދުވަސްވަރު ޔާމީންގެ ޚިޔާލާތާ، ޔާމީންގެ ވިސްނުމާ، ޔާމީން މަސައްކަތް ކުރައްވަން ބޭނުންފުޅުވާ ގޮތް އެއީ އޭރު އަޅުގަނޑުމެން ޕްރޮޑިއުސަރުންނާ އޭރު ދެން ޓީވީގެ ޕްރޮގްރާމް ސެކްޝަން ހިންގަވަން ތިބޭ ބޭފުޅުންގެ ޚިޔާލާތާ ފިކުރާ އަޅާ ބަލާއިރު، އެހެން ލެވެލްއެއްގެ ޚިޔާލާތެއް އެ ބޭފުޅާ ކުރީ. މިހާރު ހަމަ އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ ރާއްޖޭގަ އެންމެ ކްރިއޭޓިވް ބޭފުޅުން ތެރޭގަ ޔާމީން ހިމެނިވަޑައިގަންނަވާ. ދެން އަޅުގަނޑުމެންނަށް ދިމާވި ދުވަސްވަރުގެސް ވިސްނުން ހުރި ހަމަ ވަރަށް އެހެން ލެވެލްއެއްގަ. ދެން ކުރަން އެ ބޭނުންވާ ކަންތައް ވަރަށް ކޮންމެ ގޮތެއް ހަދާވެސް ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅެއް ޔާމީނަކީ. ދެން އެކަން އޭނަ އަޅުގަނޑަށް ހީވަނީ އޯޑިއެންސަށް ސާބިތުވެސް ކޮށްދެއްވައިފިހެން. އަޅުގަނޑު ވަރަށް އުފާކުރަން އަޅުގަނޑުމެންނާ އެކީގަ ޓީވީގަ ދުވަސްކޮޅެއް ޔާމީން ހޭދަ، ޔާމީނަކީ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނީތީވެ. އެހެންވީމަ މިއަދު އަޅުގަނޑު ވަރަށް އުފާކުރަން، ޔާމީން، ހަމަ ޔާމީނަށް ހެޔޮއެދުން، ހަމަ ކުރިއެރުން އަދިވެސް އެދެން އިނގޭތަ؟ އިއްބެގެ އިންޓަވިއުގައި އެ ފާހަގަކުރެއްވި ދެން އޭރުގަ 1999ގެ ވާހަކަ. ދެން އޭރު ހަމަ ގައިމުވެސް މި އާ ކަމެއް މި ކުރަން ޔާމީންގެ ހިޔާލާ އެކީގަ މި ޓީވީއެމްއަށް ވަޑައިގެންނެވީމަ ހަމަ ގައިމުވެސް ބައެއް ބޭފުޅުން އެކަމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވެދާނެ، މި ކުރެވޭނެ ކަމެއް ބައެއް ހިތަށް އަރާނެ. ދެން އާ ކަމެއް ކުރަން އުޅެންޏާ ވަރަށް ގިނަ ބައެއްގެ މި އެކި ކަހަލަ ވާހަކަތައް ވެސް އަޑުއިވޭނެ. ދެން އޭރުގަ އެ މަސައްކަތް ކުރިއަށް ދިޔައީ ކޮން ގޮތަކަށްތޯ؟ މި އެއްވެސް ވަރަކަށް މި އުނދަގޫތަކެއް ކުރިމަތިވިތޯ ދެން؟ އެންމެ އުނދަގޫ ކަމަކަށް ދިމާވީ އަނެއް އެނިމޭޓާސް އެއް ނެތޯ. ދެން އަނެއް ޓީވީއެމްގަ އަބޫ ތައްޔާރު ކުރިއިރުވެސް as an animator, I was the only animator އޭގަ ވޯކް ކުރި. ދެން އަޑުއަޅަން އެކަމަކު ހުރިހާ ބޭފުޅުންގެ ހެލްޕް ލިބުނު. އެކޮ، there were no animators. ހަމަ ނުވެސް ނެތީ ރާއްޖޭގަ. ސޯ، ދެން ޓީވީއެމްގަ އަބޫ ނިންމާފަ. ދެން މޮންދު އެންޑް ތޮއްޔިބް، everybody suggested for me to go abroad and study it. އޭރު އަޅުގަނޑު ކާޓޫން ނިންމާފަ، ދެން އަޅުގަނޑު ސްޓަޑީ ކުރަން ވެސް ދިޔައީ. ދެން އެހެންވީމަ އެންމެ ބޮޑު ޗެލެންޖަކަށް އަދި އޭރު ވެސް ހަމަ މިހާރު ވެސް to find animators, that was very hard. ވަރަށް ތަފާތު ކަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދެން އޭރާ ބަލާފަ އަޅުގަނޑުމެންނަށް ދެން މި ޓީވީން އާއްމުކޮށް ފެންނަ ކާޓޫން އެއްޗެހި ވެގެން ދިޔަ ވަރަށް ބޮޑު އިންސްޕިރޭޝަނަކަށް ކަންނޭނގެ ގިނަ ފަހަރަށް އެ މަސައްކަތް އޭރު ކުރެވިގެން އައި. ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ޕާސަނަލީ، އަޅުގަނޑު ވަރަށް ކުޑައިރުގަ ޔާމީން މި މަސައްކަތް ފެއްޓެވިއިރުގަ އަޅުގަނޑަށް ދެން ފެނުނު ބައެއް ކަހަލަ ކުދިކުދި މަސައްކަތްތައް މިހެން ކުރަމުން ދިޔައިރުގަ ހަމަ ހިތަށް އަރާނީ މި މާކަނާ ޝޯގެ ދެން މަސައްކަތް އޭރު ފެށިގެން އައި ތި ވާހަކަ ތި ވިދާޅުވިހެން އެއްކަލަ ޓޯކް ޝޯ އެއްގޮތަށް ދެމީހަކު ވާހަކަ ދައްކާހެން އޭތި މި އުފައްދާފަ މިއޮތީ. އޭގެ ސްކްރިޕްޓް ލިޔުމާ، އެ ތައްޔާރު ކުރުމާ، އޭރުގަ ދެން ހިނގަމުން ދިޔަ ތަފާތު އެ ކަންކަމާ ގުޅުވައިގެން މާކަނާ ޝޯ ވަރަށް ބޮޑަށް އާއްމުންގެ ތެރޭގަ މަގްބޫލުކަން ލިބިގެން ދިޔަ ޝޯއަކަށް ވެގެން ދިޔައީ. އަސްލު ކިހާވަރެއްގެ މި ސްޓްރަގަލް ނޫނިއްޔާމު އުނދަގޫތަކެއް ދަތިތަކެއް ކުރިމަތިވިތޯ މާކަނާ ޝޯ އުފެއްދުމުގެޔާ އަދި މާކަނާ ޝޯ އުފެދިގެން އެއާ ކުރުމަށްފަހުގަ ދެން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި އަސްލުގަ މި ކުރިމަތިލާން ޖެހުނީ؟ އެންމެ ބޮޑު ޗެލެންޖަކަށް ވީ ވީކަކު ޝޯއެއް ހެދުން ދޯ. That was very tough. މިސާލަކަށް އަބޫ took like 3 months. އެކޮ، I had enough time. އޭރުގެ ނީންނާނެ ދެން ކޮމިޓްމަންޓެއް ދޯ ކޮންމެ ހަފްތާއަކު ނިންމަން ޖެހޭ. މާކަނާ ޝޯ އަނެއް ފައްޓާފަ އަނެއް ދެން އެއަށް އެނިމޭޓް ކުރަން ވެގެން އެނިމޭޓާސް ވެސް ގެނައީ އިންޑިއާއިން. ދެން އިންޑިއާއިން ޓީމެއް ދެން ރާއްޖެ އަޅުގަނޑު ކައިރީގަ މަސައްކަތް ކުރިއިރު ގާތްގަނޑަކަށް two three animators Maldivians. The rest were ހަމަ all Indians. ދެން އަޅުގަނޑުމެން އަނެއް ފުރަތަމަ މާކަނާ ޝޯ ހަދަން ނެގި 3 މަސް ފުރަތަމަ އެޕިސޯޑް. ސޯ ދެން we were scared ދޯ، ކޮމިޓްމަންޓެއް ދީފަ، އެގްރިމަންޓެއް ސައިން ކޮށްފަ، އަނެއް އެޑްވާންސް ޕޭމަންޓްތަކާ އެއްޗެހި ދީފަ ހުރީ. ސޯ ދެން އަޅުގަނޑު އަނެއް ހިތަށް އެރީ މީ ވެދާނެ ކަމެއްބާއޭ ހަމަ ފުރަތަމަ އެޕިސޯޑް އެހާ ގިނަ ދުވަސް ނެގީމަ. އެކޮ ގްރެޖުއަލީ ޕްރޮގްރެސް ވަމުން، ޕްރޮގްރެސް ވަމުން ގޮސް ގާތްގަނޑަކަށް 26 އެޕިސޯޑްސް ނިމުނީމަ އޮން އެއާ ކުރަން ފެއްޓީ ވެސް، because it was risky ނުނިމިދާނެތީ. But after that ހަމަ ވީކަކު އެއްޗެއް ހަމަ ސަސްޓެއިނަބަލްކޮށް ހަދަމުން ހަދަމުން އަދި އަދަށްވެސް ހަމަ ދުވަހަކުވެސް މިސްއެއް ނުވޭ. ހަފްތާއަކު ޕްރޮގްރާމެއް މި ހައްދަވާ ވާހަކަ ވިދާޅުވީމަ އިނގޭތޯ އަޅުމެން ދެމީހުން މިހެން ތިބެގެން ހަފްތާއަކު ޕްރޮގްރާމެއް ގެނެސްދިނުމަކީ ހަމަ އުނދަގޫ ކަމަކަށް ގިނަ ފަހަރު ވެފަ އޮންނަ. ދެން އަދި ތިހާ މި ޓެކްނިކަލް މަސައްކަތްތަކެއް ކުރައްވައިގެން ކޮންމެ ހަފްތާއަކު ޕްރޮގްރާމެއް ގެންނެވުމަކީ ފަސޭހަ ކަމަކަށް ހަމަ ގައިމުވެސް ނުވާނެ. ނަމަ ހިތަށް އަރާ މި ޕްރޮގްރާމްގެ މި ކޮންމެ އެޕިސޯޑެއްގެ މި ކޮންސެޕްޓް ހެދުމާ، މި ކޮންސެޕްޓް ތައްޔާރު ކުރެވުމާ، މި ލިޔުއްވުމާ، އަދި އޭގެ މި ޑިއުރޭޝަންއާ މި ހުރިހާ އެއްޗަކަށް ބަލާފަ މި ލިޔުއްވަނީ ވެސް އަމިއްލައަށްތޯ؟ ނޫން، ކުރިން އަޅުގަނޑާ ވައްޑެއާ ދެމީހުން ވެގެން ދިޔަ. އަނެއް މި މިހާރު އެމްއެމްޓީވީގެ މާކަނާ ޝޯ ފައްޓަން ފެށިފަހުން އެކަނި މި ލިޔަނީ. ދެން އޭރު އަނެއް ލިޔަން ހަމަ ޓީމެއް އޮވޭ ދޯ. ދެން އެކޮ ނައު އަނެއް ވައްޑެ ވެސް މިހާރު ރާއްޖެ ދޫކޮށް އެހެން ގައުމަކަށް ޝިފްޓް ވާތީވެ، I'm working alone. އަސްލުގަ ކޮންޓެންޓް ހަމަ އެކަނި މި ކްރިއޭޓް ކުރަނީ. It's very challenging. އެއީ ވާގޮތަކީ ލިޔަން އެކަނި ވެސް ނަގާ ގާތްގަނޑަކަށް 3 ދުވަސްވަރު ހަމަ ކޮންޓެންޓް ލިޔަން އެކަނި. ދެން އަޅުގަނޑު ހަދާ ގޮތަކީ ކޮންޓެންޓް ލިޔެފަ ރިކޯޑްކޮށްފަ އެނިމޭޓާސް އާ ހަމަ ދާ ކުރީ ޕްރީ ޕްރޮޑަކްޝަން ސްޓޭޖުގެ ހުރިހާ ކަމެއް ހަމަ އެކަނި މި ކުރަނީ. ދެން އެނިމޭޓް ކުރަން އެނިމޭޓާސް އާ ހަވާލު ކުރީމަ ދެން އޭތި ފާސްޓް ވާނެ. މިހާރު އަނެއްހެން ބުނަންޏާ އެނިމޭޝަން ފާސްޓީ ކޮންޓެންޓް ހަދަން ސްލޯ. އެ އިސްފަސްވެފަ މިހާރު މިއޮތީ. ދެން މާކަނާގެ ދޫނި ކެރެކްޓަރތަކުގެ ބޭރުން ކިނބުލާ ދެން ގޮސް މިހެން ބައެއް އެހެން ކެރެކްޓަރތަކެއް އޭގެ ތެރެއަށް ވަދެގެން އައިތަ؟ ކޮންމެސް ވަރަކަށް އެ ކެރެކްޓަރތަކާ ބެހޭގޮތުން ޑައިވޯސް ކުރުމުގެ ކިނބޫ ވީ ގޮތަކީ އޭރު ކުޑަކުދިން ޕާކު އޮންނަ ކިނބޫ ވަރަށް ދެން ވަރަށް މަޝްހޫރު. ދެން އަޅުގަނޑުމެން ހެދީ ދުސްތޫރީ ކިނބޫ އަޅުގަނޑުމެން އޭނަ ކިޔަނީ. ދެން އަނެއް އަބަދު އަނެއް ރައީސާ ހޯސްޓާ ނުގެންނަން ވެގެން ބައެއް ފަހަރު އަނެއް އާއްމުންގެ ތެރެއިން ވެސް މީހުން ގެނެސް އޭތި ޑައިވަރސިފައި ކުރަން ވެގެން އަސްލުގަ އެހެން ކެރެކްޓަރސްތައް އިންޓްރޮޑިއުސް ކުރީ. އެހެން އެއުޅެނީ އާއްމު ކެރެކްޓަރސްތަކެއް. މިސާލަކަށް އަނެއް ބަކުރުބެ ކިޔާ ކެރެކްޓަރެއް. ދެން ވަރަށް ގިނަ މީހުން އަހާނެ އެއީ ކާކުހޭ. އަސްލުގައި އެއްވެސް މީހެއް ނޫން. އެއީ ހަމަ ޓިޕިކަލް މޯލްޑިވިއަން. އެ ބަކުރުބެއަކީ ފިޝަމަންއެއް. ދެން އޭނަ އަނެއްހެން އެހާ އެޑިއުކޭޓެޑް ވެސް ނުވާނެ. ދެން އެއީ އަނެއް ކުރީ ޒަމާނުގެ މުސްކުޅި ހަރު ފިރިހެނެއް އޭނައަކީ. ދެން ކޮންމެ ފަންނާނެއްގެ ހަމަ ހުންނާނެ އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކާ އަބަދުވެސް އެއްކަ ބެސްޓް ސަޕޯޓަރުންނާ މިހެން ގޮސް އެހެން ތަފާތު އެކި އެކި ބޭފުޅުން ތިއްބަވާނެ މަސައްކަތަށް އަބަދުވެސް މި ހިތްވަރުދޭ. އެހެން ޝައު. ކުރިއަށް މިއޮތީ އެކަހަލަ ވަރަށް ހާއްސަ ބޭފުޅެއްގެ ހަމަ ބަސްކޮޅެއް އިނގޭތޯ. މިހާ ހިސާބަށް ބަލާނީ ޔާމީން ރަޝީދުގެ ކޮއްކޮ ވިދާޅުވެފަ ބަސްކޮޅެއް. އަޅުގަނޑަކީ އަނެއް ޔާމިންގެ ކޮއްކޮ. ދެން އަޅުގަނޑު ދޮންބެއާ އެކީގަ އުޅެ ބޮޑުވިއިރުގަ ހަމަ ވަރަށް އާދަޔާ ހިލާފު މީހެއް އެއީ. އަނެއް އަޅުގަނޑުމެންނާ މުޅިން ތަފާތުކޮށް ހުރިހާ ކަމެއް ކުރާނީ. ދެން ވަރަށް އާދަޔާ ހިލާފު ކަންތައްތައް ހޯދާ ބަލާ، އިންވެންޝަންސް އެއްކަ މި އަމިއްލައަށް ތައްޔާރުކޮށް. ދެން އަޅުގަނޑު ހަނދާން ހުރޭ ވަރަށް ތުއްތުއިރުވެސް ހަދާލާނެ މިހެން ތަންތަނުން މޯޓަރު އެއްޗިހި ގެނެސްގެން ބޯޓު އެއްޗިހި ވެސް ހަދާލާ ހަމަ މި ފެންގަނޑު އެއްޗިހީގަ ދުއްވާލާ. ދެން ވަރަށް މޮޅެތި ކަންތައްތައް ކޮށްލާނެ. ދެން އަދި އެއްފަހަރު ހަދާލި ހަމަ މި ކުރަހައިގެން ބައިވަރު ތަސްވީރު ކުރަހައިގެން ޕްރޮޖެކްޓަރަކަށް އަޅުވައިގެން އެނިމޭޝަނެއް ހަދާލާފަވެސް ދައްކާލި. ދެން އެދުވަސް އަޅުގަނޑުމެން މި ތިބެނީ ހަމަ ސޮނި އެއްޓެހަށް ގޮސް އެހާ ވާނުވާވެސް ނޭނގިފަ އަނެއް މި ފިލާ ފޮއްޓެއްގަ ހަދާލާފަވެސް އިންނަނީ. ދެން ދޮންބެ އަބަދުވެސް ވިސްނާނީ އަޅުގަނޑުމެން އާއްމު މީހުން މި ވިސްނާ ގޮތާ ވަރަށް ހިލާފަށް. ދެން އަބަދުވެސް ބުނާނެ އަޅުގަނޑުމެން ކައިރި ތިމަންނަ ދައްކާނަމޭ، ތިމަންނަ ކޮށްފަ ދައްކާނަމޭ، ބަލައްޗޭ، ތިމަންނަ މިކަން ކުރާނަމޭ. ދެން އެއްވެސް މީހަކު ގަބޫލެއް ނުކުރޭ ދޮންބެ ކުރާނެ ކަމަކަށް، ވާނެ ކަމަކަށް. ދެން އޭރަކު އަޅުގަނޑުމެން އަތުގަ ނުހުރޭ ކޮމްޕިއުޓަރު ގަނޑެއްވެސް. ދެން ވަރަށް ހާލުގަ އަޅުގަނޑުމެންނަށް ބައްޕަ ގަންދެއްވި ކޮމްޕިއުޓަރެއް ކައިރީގަ ރެޔާ ދުވާލު އިނދެގެން ހަމަ އެ މަސައްކަތް ކުރަމުން ގޮސް، ދެން މި ހިސާބަށް ދޮންބެއަށް އެ އާދެވުނީ އަސް އަޅުގަނޑު ބުނާނީ ހަމަ ވަރަށް ބޮޑު އަނެއް ދޮންބެގެ ފަރާތުން އަޅުގަނޑުމެންނަސް ލިބޭ ވަރަށް ބޮޑު އިންސްޕިރޭޝަނެއް، ވަރަށް ބޮޑު ހިތްވަރެއް އަސްލު ދޯ. އެއީ ހަމަ ވަރަށް އާދަޔާ ހިލާފު ޕާސަނަލިޓީއެކޭ ބުނާނެ އަޅުގަނޑު. މާކަނާ ޝޯ ފަށަން ވެގެން އަސްލު އަނެއް ވާހަކަ ދެއްކިއިރުގަ އެންމެން ވެސް ބުނީ ހިއެއް ނުވޭ ތި ހިނގާނެހެނެއް. ރާއްޖެއަކު ތިގެން ނުހިނގާނެ. ޓޯކް ޝޯއެއް ނޫންހޭ އަދި އެހެން މީހުންނެއް ނުބަލާނެ ދޯ. ދެން އަދި އެނިމޭޓެޑް އެއްޗެކޭ ކިހިނެއްހޭ ތިކަން ކުރާނީ. ދެން ހަމަ އެކަކުވެސް ގަބޫލެއް ވެސް ނުކުރޭ އެކަން ވާނެ ކަމަކަށް. އެގޮ އިން ދި އެންޑް ދޮންބެ ހަމަ އެކަން ކޮށްފަ މި އޭތި މާކެޓު ކޮށްފަ ސްޕޮންސާސް ވެސް ހޯދާފަ ދެން ވަރަށް ހަމަ ތަރުހީބު ލިބުނު. މި މުޅި ހަމަ ޕަބްލިކްގަ ހަމަ އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ބޮޑު ތަރުހީބެއް މާކަނާ ޝޯއަށް ލިބުނީ. މިހާރު އެ ހަދަން ފެށި ފަހުން ވެސް ވަރަށް ޒަމާން ވެއްޖެ. އެހެން އަޅުގަނޑު ވަރަށް ޕްރައުޑްވޭ ހަމަ ދޮންބެއާ ދޭތެރޭގަ. އަބަދުވެސް އަޅުގަނޑު ހަމަ ވަރަށް ފަޚުރުވެރިވެން. އަޅުގަނޑު ހިތްވަރު ހޯދަނީ އަޅުގަނޑުގެ ދޮންބެ ފަރާތުން ގިނަ ފަހަރަށް. ނުވާނޭ ކަންތައްތައް ނުބުނެ ކުރަން އަޅުގަނޑު ދަސްކުރީ ދޮންބެގެ ފަރާތުން ހަމަ. ދޮންބެގެ ޕްރޮފެޝަނަލް ބެކްގްރައުންޑްގެ ބަދަލު އިތުރަށް އަދި އަޅުގަނޑު ބުނެލަން ބޭނުން. ހީ އިޒް ލައިކް، ދޮންބެއަކީ ވަރަށް ވަރަށް ހިތްހެޔޮ، ވަރަށް ހަމަ މީހުންނަށް އޯގާތެރި ރަނގަޅު މީހެއް. އަދި ފެމެލީއޭ މި ބުނީމަ އަޅުގަނޑުމެންގެ އާއިލާ ތެރޭގަ ވެސް އަޅުގަނޑުމެންގެ ދަރިންނަށް ގޮތެއް ވެގެން އަޅުގަނޑުމެންނަށް ބޮޑަށް ފިކުރު ކުރާނީ ދޮންބެ. އެހެންވީމަ ދެކޮޅަށް އެކަމާ ދުވާނީ ވެސް ދޮންބެ. ދޮންބެއަކީ އެކަ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ހަމަ ކަންތައްތަކުގެ އެންމެ އިސްކޮށް އުޅޭ މީހާއޭ ބުންޏަސް ރަނގަޅުވާނެ. އަނެއްކާ ނުދަންނަ މީހަކު ވެސް މަގުމަތިން މީހަކު ފެނުނަސް އެހީއަކަށް ދޮންބެ މީހަކު ނުބުންޏަސް ވެސް ދޮންބެ ދާނީ ކޮށްދީފަ. އެކަހަލަ ހިތެއްގެ ވެރިއެއް ދޮންބެއަކީ. އެހެން އަޅުގަނޑު ހަމަ ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑުގެ ދޮންބެއާ ދޭތެރޭ ވަރަށް ފަޚުރުވެރިވަން، ވަރަށް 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 ލޯބިވޭ ބުނާނީ ހަމަ ދޮންބެ ދެކެ. ދޮންބެ ތި މިހިސާބަށް ތި އައިސް ތި ދައްކާލި އެންމެންނަށް ތި ދޮންބެގެ ތި އަނެއް މަސައްކަތް ތިގޮތަށް މި ދައްކާލުން ވެސް ތީ ވަރަށް ބޮޑު ހަމަ ހިތްވަރެކޭ ލިބުނު. ދެން އަދި އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން އިންޓަނޭޝަނަލް ބައިވަރު ޕްލެޓްފޯމްތަކުގައި ވެސް ދޮންބެއަށް އެބަހުރި އަނެއް ޝޯޓް ފިލްމްސް އެއްޗިހީގެ ބައިވަރު ވަނަތައް ވެސް ލިބިފަ. ދެން ހަމަ އެތަންތަނަށް ދާން ވެސް ދޮންބެއަށް ދައުވަތު ވެސް ލިބިފަ ހުރީ. އެހެންވީމަ މި ރާއްޖޭގަ އަސްލު ދޮންބެ މަސައްކަތް ކުރި ކަމަކު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދޮންބެގެ އެބަހުރި ހަމަ ބައިނަލްއަގުވާމީ ތަންތަނުގަ މަސައްކަތް ކުރާހާ ފެންވަރު. އެކޮ ދޮންބެ ބޭނުމެއް ނުވޭ ރާއްޖެ ދޫކޮށްފަ، އާއިލާ ދޫކޮށްފަ ދާކަށް. އެހެންވީމަ ކޮންމެސް ދުވަހަކުން އަޅުގަނޑުގެ ވަރަށް ބޮޑު ޑްރީމެއް އެއީ ދޮންބެ ހަމަ އެކަހަލަ ކޮންމެސް ޕްލެޓްފޯމެއްގަ މަސައްކަތް ކޮށްލަން ދިޔުން ވެސް. ޔާމިން، ޔާމިން ކޮއްކޮގެ ވަރަށް ހާއްސަ އިންޓަވިއުއެއް ދެއްތޯ މި؟ އެންމެ ސިބްލިންގެއް ހުންނާނެ. އެ މުޅިން ތަފާތު މި ބޭފުޅެއް ގޮތުގަ ސިފަ މި ކުރެއްވީ. ވަރަށް އާދަޔާ ހިލާފް ކަންތައްތައް ކުރައްވާ ބޭފުޅާ. ދެން ހަމަ އެހާ އަދި ހިތްތިރި ހިތްހެޔޮ ބޭފުޅެއް ގޮތުގަ މި ފާހަގަ ކުރައްވާފަ މިއޮތީ. ދެން ކޮއްކޮ ބުނެލާން ކީކޭތޯ؟ ދެން މަންމަ ނަގާފަ އަޅުގަނޑު އަނެއް މަންމައެއް ގޮތަށް ދެކޭނީ ކޮއްކޮ. އަޅުގަނޑަށްވުރެ ކުޑަ ވިޔަސް ޝީ އިޒް މޯ މެޗުއާޑް އަސްލުގަ. ދެން އަނެއްހެން މާ ކޮންފިޑެންޓް ވެސް ވާނެ. She is a very tough woman. އެންޑް އަނެއް ދެން ހަމަ ކޮއްކޮ އަޅުގަނޑު އެޑްމަޔާ ކުރާ ގޮތަށް އަޅުގަނޑުވެސް ކޮއްކޮ ވަރަށް އެޑްމަޔާ ކުރާ. ކޮއްކޮވެސް ކޮއްކޮގެ އަމިއްލަ މަސައްކަތްވެސް ކުރާނެ. ދެން ޝީ އިޒް އަނެއްހެން ހަމަ ވަރަށް ވެލް ނޯން އެންޑް ޕޮޕިއުލަރ މަސައްކަތުގެ ދާއިރާގަ. އެހެންވީމަ އަޅުގަނޑުވެސް ވަރަށް ޕްރައުޑްވޭ ކޮއްކޮއާ ދޭތެރޭ. ހަމަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ޔާމީނަށް މި އިންޓަރނޭޝަނަލް ހަމަ ބައިނަލްއަގުވާމީ އެވޯޑްތަކެއް ވެސް އެބަހުރި ލިބިފަ. ހަމަ މި ކޮއްކޮވެސް އެ ފާހަގަ ކުރި ގޮތަށް މި ޝޯޓް ފިލްމް ކެޓަގަރީން ވެސް ހަމަ އެވޯޑްތަކެއް އެބަހުރި. އެ ކަހަލަ ވަގުތެއްގަ މި ކޮން ކަހަލަ އިހްސާސެއްތޯ މި ކުރެވުނީ؟ ދެން އަޅުގަނޑު މި ފުރަތަމަ ހެދީ އަނެއް ޕެރަގަންސް އޮފް ބޫލަވާޑް ކިޔާ ޝޯޓެއް. މީގެ ގާތްގަނޑަކަށް 5 އިޔާސް ވަރު ވެދާނެހެން އަޅުގަނޑު ހީވަނީ. ދެން އަޅުގަނޑު އެކްސްޕެކްޓެއް ނުކުރަން ވަނައެއް ލިބޭނެ ކަމަކަށް ވެސް. ދެން ހަމަ އޭގެ އަނެއް އަލަށް ފެސްޓިވަލްއެއްގަ ސަބްމިޓް ކުރި ފުރަތަމަ ފިލްމެއް. ދެން އެފަހަރު އެ އަނެއް ސިންގަޕޯ އަނެއް ވޯލްޑް ފިލްމް ކާނިވަލް އަނެއް ކޮމްޕެޓިޝަނުން އަނެއް ބެސްޓް އެނިމޭޝަން އަށް ލިބުނީ. ދެން އަނެއް ވަރަށް އުފާ. ދެން މި އިޓް ވޮސަންޓް ކީކޭ ބުނާނެ ހަމަ އެއްގޮތަކަށް ވެސް އެކްސްޕެކްޓެއް ނުކުރަން ވަނައެއް ލިބޭނެ ކަމަކަށް. އިޓް ވޯސް ވެރީ ސަޕްރައިޒިން އަސްލުގަ. ދެން އޭގެން ވަނަ ލިބުނީމަ ދެން އަނެއްކާ ބޭނުންވީ އެހެން އެއްޗެއް ހަދަން. ދެން އަނެއް އޭރު އަޅުގަނޑު މާކަނާޝޯގަ މަސައްކަތް މެދުކަނޑާލާ ކުޑަކޮށް ފްރީކޮށް ހުރި ދުވަސްކޮޅެއް ވީމަ ވަގުތު އެއަށް އިންވެސްޓް ކުރަން ވަގުތު އަޅުގަނޑަށް ލިބޭ. ދެން ހެދީ އަނެއްކާވެސް އޯލް ބަޓް ހާމޯނީ ކިޔާ ކުޑަ ޝޯޓެއް. ދެން އޭތި އެކޮށް އަނެއް ޕެރަގަންސް އޮފް ބުލަވާޑަށް ވުރެ މާ ހިނގި. ގާތްގަނޑަކަށް ސިކްސް ހަމަ ކޮމްޕެޓިޝަނުން އެއްވަނައަށް ދިޔަ. އެއީ ޗިލީއާ، ޓާކީއާ، ޔޫއެސްއާ، އަނެއް ހަމަ ޖާމަނީގެ ކޮމްޕެޓިޝަނަކުން ހަމަ ބެސްޓް އެނިމޭޝަން އެއަށް ލިބުނު އަޅުގަނޑަށް. ދެން މި ހުރިހާ ތާކުން އިންވިޓޭޝަން ލިބުނު ސެރެމޮނީގެ ބައިވެރިވާން ވެސް ތާ. ބަޓް ދެން އިޓްސް ހަމަ ކުއްލިއަކަށް އެހެން ބުންޏަކަސް އަޅުގަނޑަކަށް ނުއެއް ދެވޭނެތާ މިކޮޅު ކޮމިޓްމަންޓްސް ހުރި ގޮތުން. އެހެން، ދެޓް ވޯސް އަ ގުޑް އެކްސްޕީރިއެންސް. އަދިވެސް ހަނދާނަށް. އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ ކުރިއަށް އޮތް ތަނުގަވެސް އެކަހަލަ މަސައްކަތްތަކެއް ކުރެވޭނެ. ދެން މި ހަމަ ކޮއްކޮގެ އިންޓަވިއުގަވެސް މި ފާހަގަ ކުރައްވާފަ މި މާކަނާ ޝޯގެ ވާހަކަ އެންމެ ފުރަތަމަ ޚިޔާލު ދެއްވީމަވެސް ހަމަ ވަރަށް ގިނަ ބަޔަކު އެކަން ނުވާނެ ކަމަށް ބުނި ވާހަކަޔާ. ދެން މި އެކަމަކީ ދެން ރާއްޖޭގެ މާކެޓަށް ބަލާފިއްޔާމު ނުހިނގާނެ އެއްޗެއް ކަމަށް ހަމަ ވަރަށް ގިނަ ބަޔަކު ބުނި ކަމަށް އެބަ. އެހެންނަމަވެސް މާކަނާ ޝޯގެ އެޕިސޯޑްތައް އުފެއްދެވުމަށް ފަހު ދަ މާކަނާ މޫވީ ވެސް މި އުފެއްދެވި. އެ ދަތުރު ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ މި ޝޯއަކުން މި ފިލްމަކާ ހަމަޔަށް ދެވުން؟ އެ އަސްލު ވީގޮތަކީ މާކަނާ ޝޯ އޭރު ދައްކާނެ ޓީވީއެމްގަ. ދެން ޓީވީއެމްއަށް އަޅުގަނޑުމެން ބޭނުންވީ ތަފާތު އަނެއް އެއްޗެއް ހަދަން. އެހެންވީމަ މާކަނާ ޝޯ މޫވީ ހަދަން ފެއްޓީ ރޯދަމަސް ތެރޭގަ ހަތް ފަސް އަނެއް ވީކަށް ބަހާލައިގެން ކޮންމެ ވީކަކު އަނެއް މާކަނާ ޝޯ މޫވީގެ އަނެއް ސްޕްލިޓް ކޮށްލި މޫވީއެއް ހަދާފަ ފަސް ބަޔަށް ބަހާލި. ދެން އޭތި އަނެއް ވަރަށް ހިނގި، ހިނގީމަ އަޅުގަނޑުމެން ހިތަށް އެރީ އަނެއް މި ބޮޑު ސްކްރީންގަ އަޅުވާލާނީ. ދެން އީދަށް އެންމެ ފަހު ޝޯ ނޫން ހުރިހާ އެއްޗެއް އޭރު ހުރީ ދައްކާވެސް ނިމިފަ. ދެން އެންމެ ފަހު ޝޯ ލައިގެން މުޅި ކޮމްޕްލީޓް ފިލްމް އަޅުގަނޑުމެން އެޅުވީ ސިނަމާގަ. ދެން އަޅުގަނޑު ހީވަނީ ފަސް ޝޯ ކަންނޭނގެ އަނެއް އެ ހަމަ ހުރިހާ ޝޯ ހައުސް ފުލްވި. އޭތި ވަރަށް ހިނގި. އެ ދެން ފުރަތަމަ އެގޮތަށް ބޮޑު ސްކްރީންގަ ރާއްޖޭގަ އެޅުވި އެކޮ ބޮޑު ސްކްރީނަށް ސީދާ ޓާގެޓް ކޮށްގެން ނޫން އޭތި ހެދީ، ހެދީ ހަމަ ޓީވީއަށް. ދެން އެކޮ މި ބުނާހެން ތަރުހީބު ލިބުނީމަ އަޅުގަނޑުމެން އޭގެ އެކްސްޕެރިމެންޓެއް ގޮތަށް އޭތި ބޮޑު ސްކްރީންގަ ދައްކާލި. އެމެނޭ ދޮވެޖެ ނިދާށޭ މިރޭ. ނުނިވޭ ގޮސް ތިޔަހެން ތިބިއްޔާ. އާދޭ، އާދޭ، ހަންޑިތައް އާދޭ. އަދި މި އާއްމުންގެ ތެރޭގަ އޭރުގަ ފަރިތަ ނޫން ކަމެއް، އޭރުގަ ނުދަންނަ ކަންކަން އެހެންނޫންތޯ އެނިމޭޓް ކޮށްގެން އެއްޗެހިން ހެދިދާނެ. އަޅުމެންނަށް އާއްމުކޮށް ފެންނަ ޓީވީ މި ގެނެސްދޭ ކާޓޫންތައް އެކަހަލަ އެކަހަލަ އެއްޗިއްސަށް ބަލާއިރު. އެހެންނަމަވެސް ހަމަ މިދަނޑިވަޅުގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން ދިވެއްސަކަށް އިންޓަރނޭޝަނަލް ނުވަތަ ބައިނަލްއަގުވާމީ މައިދާނުގަ އެކަހަލަ ބޮޑެތި އެވޯޑްތަކެއް ލިބިގެން ދިޔުމަކީ އަޅުމެން ވެސް ފަޚުރުވެރިވާ ކަމެއް. އެކަމުގެ ވަރަށް ބޮޑަށް ހަމަ އެކަމުގެ އަނެއް ތަހުނިޔާ އަޅުމެން ވެސް ހަމަ ރައްދުކުރަން ޔާމީން ތި ކުރާ މަސައްކަތުގަ އިނގޭތޯ. ދެން އަނެއް މާކަނާގެ މޫވީ ހެދިގެން އައިސް ދެން މާކަނާގެ ޕްރޮޖެކްޓް ވަރަށް ސަކްސެސްފުލް އެއްޗަކަށް ވެ މިހާރު ތި ފާހަގަކުރެވޭ 500 ވުރެ ގިނަ އެޕިސޯޑް މިހާރު ހެދިފަ މި ވަނީ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް މާކަނާ ޝޯ މި މަސައްކަތް ކުރެވެމުން ދިޔައިރުގަ އިތުރު އެހެން ޕްރޮޖެކްޓަކާ ދިމާލަށް އޭރުގަ މަސައްކަތް ކުރެވިގެން ވަރަށް ބޮޑު، ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަ ކުރެވި އެއް ޕްރޮޖެކްޓް ބަގީޗާ މި. އެހެންނޫންތޯ؟ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް އެ ދަތުރު ކުޑަކޮށް ކިޔާލަދެވިފާނެތޯ؟ ބަގީޗާއަކީ އަޅުމެންނަށް މައުލޫމާތު ދީފައި ގޮތުން ވެއްޖެ ޔާމީންގެ ވަރަށް ގިނަ ވަގުތެއް އަދި ވަރަށް ފައިނޭންޝަލީ ވެސް ވަރަށް ބޮޑު ހޭދައެއް ކުރެވުނު ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. އާދެ، ބަގީޗާ އަޅުގަނޑުމެން ހެދީ އަނެއް މާކަނާ ޝޯ އަނެއް އޭރު ހަމަ މި ހުއްޓާލާފަ އެހެން ޕްރޮޖެކްޓަކަށް ވޯކް ކުރާ ހިތުން، ޓު މޭކް ސަމްތިން، އެހެން އާ އެއްޗެއް ހަދާ ހިތުން. ދެން އަނެއް ގާތްގަނޑަކަށް 2 އިޔާސް ވަރު ހަމަ ހުއްޓާނުލާ އޭގަ ވޯކް ކުރީ. ދެން އެއްވެސް ފަންޑިންއެއް ވެސް އަޅުގަނޑުމެން އެ ބޭރަކުން ނުހޯދަން ހަމަ އަމިއްލައަށް ފަންޑު ކޮށްގެން. ދެން އަޅުގަނޑު ސަޕޯޓް ދެއްވީ ފާރުސް ގާސިމް. ގާސިމް އަނެއް ފައިނޭންޝަލީ އަޅުގަނޑުމެންނަށް ސަޕޯޓް ދެއްވި. އޭތި ނިންމާފަ އަޅުގަނޑުމެންނަށް މާކެޓް ކުރާކަށް ވެސް ވަގުތެއް ނުލިބުނު. މާކެޓް ކުރާކަށް ބަޖެޓެއް ވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން އޭތި އެއްކޮށް ނިންމާފަ އަސްލުގަ މާކެޓް ހަމަ ނުވެސް ކޮށް އެޅުވީ ސްކްރީންގަ. ދެން އޭތިގެ އެންމެ ބޮޑު އެއް ފެއިލިއާއަކީ ގިނަ މީހުންނަކަށް ނޭނގެ އަސްލުގަ އޭރު. ދެން އޭތި ބޮޑު ސްކްރީންގަ ދައްކާފަ ދުވަސްކޮޅެއް ކޮށްފަ ދެން ސޯޝަލް މީޑިއާއަށް އަޅުގަނޑުމެން އޭތި ދޫކޮށްލީ. ދެން އަސްލު އޭތީގެ ހައިޕް ބޮޑަށް ފެނުނީ. ދެން އެ ހިސާބުން އޭތި ވަރަށް ހިނގި. ދެން ވަރަށް ގިނަ މީހުން ބުނި މީތި ކޮންއިރަކުހޭ އަނެއް ދެއްކީ ސްކްރީންގަ. ދެން އަޅުގަނޑުމެން ބުނީ އެ ދެއްކީ ވަރަށް ކުރިން. އެކޮ އަޅުގަނޑުމެން ޕްރޮމޯޓް ނުކުރާތީ ވެސް މީހަކަށް. ދެން އަސްލު މިގޮތަކީ ޕްރޮމޯޓް ކުރަން އަޅުގަނޑުމެން އަތުގަ ބަޖެޓު ވެސް އޭރު ނެތީ. ދެން އަޅުގަނޑުމެން އޭތި އަވަހަށް ނިންމާ އަވަހަށް އަޅުވާފަ އޭރު އެހެން އެއްޗަކަށް ވޯކް ކުރަން ބޭނުންވެފަ އަނެއް ޑެސްޕަރެޓްލީ ވަގުތު އެއްކޮށް ގޮއްސަ އޮތީމަ އެއީ އަސްލު އެކަންތައް ދިމާ ގޮތަށް. ދެން ވަރަށް ދެރަވި ފަހުން އޭތި އެހެން ހެދުނީމަ ވެސް. ވަރަށް ގިނަ މީހުން ބުނި ސޯޝަލް މީޑިއާ ދޫކޮށްލީމަ ސޯޝަލް މީޑިއާގަ އޭތި ވަރަށް ހިނގިވިއްޔާ. ދެން އެންމެންވެސް ބުނި މީތި ވަރަށް ވަރަށް ރަނގަޅޭ. އަނެއް ބޮޑު ސްކްރީންގަ މީތި އަލުން އަޅުވާށޭސް ބައެއް މީހުން އެބަ ރިކުއެސްޓް ކުރޭ މިހާރު ވެސް. ކޮބާ އަދި އެއްގަނޑު ކުޅެލަންވީނު؟ ދެން ދީ އަފުން ކުޅެން. އަފުން ކުޅެން ދޭން ޖެހޭތަ؟ ބައްޕަ ބުނީ ދޯ ދީގެން ކުޅެއްޗޭ. ބައްޕަ ބުނީ މިގޭ ކުދިންނަށް ދީގެން ކުޅެއްޗޭ. ތީ މިގޭ ކުއްޖެއް ނޫނެއްނު. ނޫ، އަފުރެއް މީ މިގޭ ކުއްޖެއް ހަމަ. ކާކު ބުނީ؟ ތީ ފޯކައިދޫ މީހަކު ގޯންޏަކަށްލާ މިރަށަށް ވިއްކަން ގެނައި ކުއްޖެއް. ދެން ބައްޕަ ގަނެގެން ގެނެސް މިގޭގަ ބަހައްޓާފަ ތިހިރީ. އަދި ބައްޕަ ބުނި ބޮޑުވީމަ އަގުބޮޑުކޮށް ވިއްކާލާނީއޭ. ބޮޑުވީމަ އަގުބޮޑުވާނެއެއްނު ދޯ؟ ދޭބަލަ މަންމަ ކައިރި އަހަން. ހަމަ ތި ވިދާޅުވި ގޮތަށް މި އޭރުގަ ދެން މާކެޓް ނުކުރެވުމާ އެކީ ކަމަށް ވެދާނެ ދެން ގިނަ ބަޔަކަށް އޭގެ ވާހަކަ ނޭނގުނީ. އެހެންނަމަވެސް މިހާރު ސޯޝަލް މީޑިއާއަށް ލުމާ އެކީގަ މި އާ ޖެނެރޭޝަނަށް ވަރަށް ބޮޑަށް ކަމު ގޮއްސަ އިން އެއްޗަކަށް މި ޓިކްޓޮކްގަ ވެސް ހަމަ މި އެކި ތަންތަންކޮޅު ހަމަ އޭގެ އެއްޗެހިތައް ހަމަ އަޅުމެންނަށް ސޯޝަލް މީޑިއާގަ އެބަ ފެނޭ. ދެން މިހާރު ކޮބާތޯ ކުރެވޭ އިހުސާސަކީ؟ މިހާ ވަރަށް ހެޕީ. އަލުން ހަދާ ހިތްވޭ އެހެން އެއްޗެއް ވެސް. ދެން ވަރަށް ގިނަ މީހުން ބުނޭ ބަގީޗާ އަލުން އެ ޕާޓް 2 އެއް ހަދާށޭ ވެސް. ދެން ފަހަރެއްގަ އޭގެ ޕާޓް 2 އެހެން ނޫނީ މިހާރު ޑިވެލޮޕް ކޮށްފަ އިންނާނެ އަނެއް އަލަށް އަޅުގަނޑުމެން ތައްޔާރު ކުރަން ފިލްމެއް، ހަމަ އެނިމޭޓެޑް ފިލްމެއް. ދެން މި ފަހަރު އަޅުގަނޑުމެން އޭތި މި ބޮޑަށް ފޯކަސް ކުރަނީ އިންޓަރނޭޝަނަލް މާކެޓާ ރާއްޖެއާ ދެ މާކެޓަށް. ދަރިފުޅާ، ހާދަ މާޔޫސްވެފަ. އަފުރެން ބޮޑުވާވަރަކަށް ދެން ވާނީ މާޔޫސް. ބައްޕަގެ ރަންކޮޅު ކާދާ ހިތްވަނީ. ތިވަރު ކުދިން ނުގަންނާނީ. ދެން އަޅުގަނޑު ކުޑަކޮށް ޖެހިލާނެ އިނގޭތޯ ކޮއްކޮގެ އިންޓަވިއުގެ ތެރެއިން ފާހަގަކޮށްލި އަނެއް އެއް ވާހަކަ އެހެންތޯ އިންޓަރނޭޝަނަލް މާކެޓްގެ ތެރެއިން ވަރަށް ގިނަ ފުރުސަތުތަކެއް ލިބި އަދި ވަނަތަކެއް ހާސިލްކޮށްފަ ހުރި ވާހަކަ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި ބައިނަލްއަގުވާމީ މި މައިދާންތަކުގެ މިކަހަލަ ގިނަ މަސައްކަތްތައް ލިބޭއިރުގަ ކީއްވެގެންތޯ އަސްލުގަ މި އެ މަސައްކަތްތަކަށް ބޮޑަށް ނުދަނީ ރާއްޖޭގަ ބޭސްވެފަ ތި ހުންނަވަނީ ކީއްވެގެންތޯ މި އަސްލު ކޮބާ އެ ވިސްނުން ކިހިނެއްތޯ މި އިނީ؟ އެ ވާހަކައަކީ މި އަސްލުގަ އަނެއް ޔޫއެސް ކަހަލަ ތަންތަނަކަށް ޓްރެވަލް ކޮށްގެން ނޫނީ ހަމަ އެތާ މާކެޓް ތެރެއަކަށް ނުއެއް ވަދެވޭ. ދެން ކެނެޑާ ވެސް ހަމަ ވަރަށް އެނިމޭޓާސް ގިނަ، އެތާނގެސް ވަރަށް އަނެއް ބޮޑު އިންޑަސްޓްރީއެއް އޮންނާނެ. އަދި އަޅުގަނޑު ދާން ވެސް ބޭނުންވި ތަނެއް. އެކޮ މިހާރު އަޅުގަނޑު ދަރިފުޅު ލިބުނީމަ ދެން އަޅުގަނޑު ދަރިފުޅު ހުންނާނެ މަންމަ ކައިރީގަ. އެހެންވީމަ އަޅުގަނޑު ފުރައިގެން ދިޔަސް އަޅުގަނޑަކަށް ނުގެންދެވޭނެ ދަރިފުޅެއް. ދެން ދަރިފުޅު ނެތްތާކު އަޅުގަނޑަކަށް ނޫޅެވޭނެ. އެ ވާގޮތަކީ މިހެން އުޅެލާ ދޭތެރެއަކުން އަޅުގަނޑު ޗުއްޓީއަކަށް ބޭރަށް ގައުމަކަށް ދިޔަސް އަޅުގަނޑު ހަމަ ޑިޕްރެސް ވާނެ ދަރިފުޅު މަތިން ހަނދާންވެގެން. އެހެންވީމަ އަޅުގަނޑު އޭނަ ބަހައްޓާފަ، ދެން އަދި މަންމަޔާ ބައްޕަޔާ ވެސް ބަހައްޓާފަ ބޭނުން ނުވަނީ އެހެން ގައުމަކަށް ދާން. ކޮބާބާ ދެން އަޅުމެންގެ ޔާމިންގެ ސަޕޯޓަރުންނާ ފޭންސުން އަދި އަޅުމެންގެ ބެލުންތެރިން ހަމަ އެންމެ އަވަހަށް ފެނިގެންދާނެ ދެން ކޮން މަސައްކަތެއް؟ މާކަނާ ޝޯ ކޮންޓްރެކްޓް ނިމޭހާ އަވަހަކަށް އަޅުގަނޑުމެން ފައްޓާނެ ފިލްމުގެ މަސައްކަތް. މިހާރު ޑިވެލޮޕް ކޮށްފައި ފިލްމުގެ މަސައްކަތް. އޭތި ވަރަށް، ވަރަށް، ވަރަށް ބަގީޗާއަށް ވުރެން ވެސް ރަނގަޅުވާނެ. ދެން އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުގެ އެބަ އިނގޭތޯ ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް. މި ޔާމިން ރަޝީދު އެންމެ ފުރަތަމަ ތި މަސައްކަތް ފެއްޓެވިއިރުގަ ސްކޫލް ދައުރުން ސުރެން ޝައުގުވެރިކަން އުފެދިގެން ތި މަސައްކަތުގަ ހަމަ މި ހިފައިގެންނޭ ހަމަ ބުނެވޭނެ އިނގޭތޯ. ދެން އޭރުގަ މުޅިން ވެސް ރާއްޖެއަށް އާ ކަމެއް، މި ދިވެހިންނަށް ވެސް އެހާ ބޮޑަށް ނޭނގޭ ކަމެއް. އެހެން ނަމަވެސް އެކަމުގަ މި ހަމަ ކުރިއަށް ދިޔުމަށްޓަކާ ހިތްވަރާ އެކީގަ މަސައްކަތް ކުރެއްވި. މި ކޮބާތޯ މިއަދުގެ ޒުވާނުންނަށް ދޭނެ އެންމެ ބޮޑު ނަސޭހަތަކީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ކަމެއް ކުރަން ހިތުދާ ހިސާބު އެއީ ޑްރީމާއަކަށް މި ބުނާ ވާހަކައަކީ. ދެން އޭގަ ކަމެއް ކުރަން އަނެއް މި ހިތުލާފަ ދެވަނަ ކަމަކަށް މި އިންނަނީ ރިއަލިސްޓިކަކަށް ވާން. އެކަންތައް ޕްރެކްޓިކަލީ ކުރުން. އެހެންވީމަ އެ އަސްލުގަ ހިތުލާ ހިސާބުން އަދި ނިމުނީ ކިޔަނުން އަދި އެކަންތައް ކުރަން ވެސް ޖެހޭ ޕްރެކްޓިކަލީކޮށް. ދެން އެއީ އެންމެ އުނދަގޫ ވެސް ބައި. ވަރަށް، ވަރަށް އުނދަގޫ ކަމެއް ޕްރެކްޓިކަލީ އެކަންތައް ރިއަލިސްޓިކްކޮށް ކުރުން. ދެން ތިންވަނަ ކަމަކަށް ބީ އަ ކްރިޓިކް. އޭގެ މާނައަކީ އެކަންތައް ނިންމާފަ އެހެން މީހުން ކިޔާ ފާޑު ހަމަ ހަމްބުލްކޮށް އަޑުއަހާ މި ބަދަލެއް ގެންނަން ޖެހިއްޖެއްޔާ އެ ބަދަލުތައް ގެނައުން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ތިން ކަންތައް ހަމަ ކޮންމެ މީހަކުއަށްވެސް އެޕްލައި ކުރެވިދާނެ ކޮންމެ މަސައްކަތެއް ކުރާއިރުގަވެސް. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ވަރަށް އަނެއް ހެލްޕްފުލް އަނެއް ފިލޯސޮފީއެކޭ އަޅުގަނޑު ބުނާނެ. އަޅުގަނޑު ވަރަށް ފޮލޯ ކުރަން އޭތި. ވަރަށް ރަނގަޅު ނަސޭހަތަކަށް ވެގެންދާނެކަން އަޅުގަނޑުމެން ޒުވާން ހަމަ މި އަލަށް މި ދާއިރާ ތެރޭ ނޫނަސް އަދި އެކި ދާއިރާ ގުޅުއްވާ ކުދިންނަށް ވެސް. ކުރިއަށް ދެން އޮތީ ޝުކުރުގެ ވާހަކަކޮޅު އިނގޭތޯ. ޝުކުރުގެ ލިސްޓަކީ ވަރަށް ދިގު ލިސްޓެއް އެހެންނޫންތޯ އާއްމުގޮތެއްގަ މިކަހަލަ ކަންކަމަށް. އެހެންނަމަވެސް އެދިމާލަށް ޖެހިލުމުގެ ކުރިއަށް އަޅުގަނޑުމެން މިހާހިސާބަށް ބަލާނީ ޔާމީނަށް ވަރަށް ހާއްސަ ބޭފުޅެއްގެ ބަސްކޮޅު. ޔާމީނަކީ މަންމަ ދެކޭ ގޮތުގަ ވަރަށް ރަނގަޅު، ވަރަށް ބަސްއަހާ ކުއްޖެއް. ދެން ވަރަށް ފެމިލީއަށް އަނެއް ބަލާ ކުއްޖެއް. ދެން މަންމަޔާ ބައްޕަޔާ ދެކެޔާ އަދި ކޮއްކޮ ދެކެޔާ އަދި އާއިލާޔަށް ވަރަށް ރަނގަޅު ކުއްޖެއް ޔާމީނަކީ. ޔާމީން ކުޑައިރުގަ ދެން އަނެއްހެން ބުނާނަމަ ވަރަށް އުނދަގޫ ދޯ ގެންގުޅެން. އެއީ ވަރަށް މުރަނަ ކުއްޖެއް އޭނައަކީ. ދެން އޭނަ ކޮށްލަފާނެ ކޮންމެ ފަދަ ކަމެއް ވެސް ހަމަ. ދެން އޭނައަށްވުރެ ކުޑަކޮށް ހުންނާނެ އޭނަގެ ކޮއްކޮ، އޭނަ ކޮއްކޮއަށް ވެސް ވަރަށް ޖެއްސުން ކޮށްލާނެ އޭނަ ހަމަ. ދެން އެކަމަކު އަނެއްހެން ބުނާނަމަ ހަމަ ވަރަށް ރަނގަޅު ކުއްޖެއް އޭނައަކީ، ވަރަށް ބަސްއަހާ ރަނގަޅު ކުއްޖެއް. ދެން އަނެއްހެން އެއްވެސް ކަހަލަ މައްސަލައެއް އުޅޭ ކުއްޖެއް ނޫން، ރަނގަޅު ކުއްޖެއް އޭނައަކީ ހަމަ. ދެން މަންމަޔާ ބައްޕަޔާ ފަޚުރުވެރިވާ ކަހަލަ ރަނގަޅު ބަސްއަހާ ދަރިއެއް ޔާމީނަކީ. ޔާމީން މަންމަ އެންމެ ހަނދާންވަނީ ޔާމީން ކުޑަކުޑައިރުގަ ދެން މި އުޅޭނެ ކުދި ކުދި ފޮށި ފޮށި ގަނޑާ އެއްޗެހި ހިފައިގެން އައިސް. ދެން އެއްދުވަހަކު ބުނެފި މަންމަ އައިސް ބަލާށޭ އަޅުގަނޑު މިއުޅެނީ އެއްޗެއް ހަދާލާނެ ދައްކާލަން، އައިސް ބަލާށޭ ބަލާލަން. ދެން އަޅުގަނޑު ގޮސް ކާރިއަށް ހުއްޓުނީމަ އެ ފޮށިގަނޑުގައި ކުޑަކުޑަ ލޯވަޅެއް. ބުނި މީގަ ލޯ ޖަހާލާށޯ. ދެން މަންމަ ވަރަށް ބިރުން ހުރެ ލޯވެސް ޖަހާލައިފިން. ދެން ފެނުނީ އެތެރެއަކަށް ކޯމަހެއް ފުމޭތަން. ދެން އަޅުގަނޑު ބުނީ މީ ކޯޗެއްހޭ ދަރިފުޅު ހަދާލާފަ މީނީ؟ ބުނީ ތީ އަޅުގަނޑު ހަދާލާފައިން އެނިމޭޝަންއެކޭ، ސަޅިހޭ. ދެން އޭރު މަންމައަކަށް ނޭނގެ އެނިމޭޝަން އެއީ ކޯޗެއްކަމެއް އެހާ ކުރީގެ. އެކަމަކުސް ވަރަށް ސަޅި، ވަރަށް މޮޅު އޭތި ހަދާލާފައި ގޮތް. މުޖުތަމަޢު ބަލައިގެންފަ ހުރި ރަނގަޅު ބަސްއަހާ ކުއްޖެއް އޭނައަކީ. ދެން އޭނަ ކުރާ މަސައްކަތުގަސް މަންމަ އެދެނީ އަބަދުވެސް ހަމަ ބަރަކާތް ލެއްވުން، އެ މަސައްކަތާގެން އޭނަ ކުރިއަށް ދިޔުން ހަމަ ދުވަހަކުވެސް ފަނޑުވުމެއް ނެތި. މަންމަ އެދެނީ ޔާމީނަށް އެ މަސައްކަތުގަ އަބަދުވެސް ކުރިއަށް ދިޔުން. މަންމަ ވިދާޅުވެއްޖެ މަންމަ ދެން ވަރަށް ފަޚުރުވެރިވާ ގިނަ މަސައްކަތްތަކެއް އެބަ ހުރިކަމަށް. ޔާމީން ރަޝީދުގެ މަސައްކަތުގެ ތެރެއިން އެންމެ ފަޚުރުވެރިވާ މަސައްކަތަކީ ކޮބާ؟ އެހެން ދެން ވަކި ފާހަގައެއް ނުކުރެވޭ އެއްޗެއް. ދެން އަޅުގަނޑު ވަރަށް ރަނގަޅު. ފުރަތަމަ އެދި ޝޯޓް ޕެރަގަންސް އޮފް ބުލަވާޑެކޭ ސިންގަޕޯއިން ވަނަ ލިބުނެ. ދެން އެކޮ އޯލް ބަޓް ހާމަނީ ދެވަނައިން ހެދި އެއްޗެއް ގިނަ ވަނަ ލިބުނީ. އެކޮ އަޅުގަނޑަށް އަނެއް ފުރަތަމަ އަޅުގަނޑު ތައްޔާރު ކުރި އެތި މާ ރަނގަޅު. އެ އަޅުގަނޑު އަނެއް ތައްޔާރު ކުރި ހުރިހާ އެއްޗިތަކު ތެރެއިން އަޅުގަނޑު އެންމެ ޕާސަނަލީ އެޓޭޗްވާ އެއްޗަކީ. ތަފާތު ގިނަ މަސައްކަތްތައް ކުރެވިފަ އަދި ކުރިއަށް ވެސް އޮތީ ތަފާތު ގިނަ މަސައްކަތްތައް ކުރަން ހެން. ދެން އަޅުމެން ދެންމެ ހަމަ ޔާމީންގެ މަންމަފުޅުގެ ވާހަކަކޮޅު އަޅުމެން ދެންމެ އަޑުއަހާލިއިރުގެސް އެންމެ ބޮޑު އެ ހިތްވަރު ދޭނެ ކައިރީގަ އަބަދުވެސް ހުރެގެން މިކަން ކުރަން އެކަން ކުރަން އަބަދުވެސް ހިތްވަރުދޭ ފަރާތަކަށް ވާނެ މަންމަ. ދެން މަންމަގެ އެ ބަހަކީ ހަމަ ގައިމުވެސް އެހެން މީހެއްގެ ބަހަށްވުރެ މާ ކުރީކަންނޭނގެ އުޅޭނެ. އެހެންވީމަ ޝުކުރުގެ ލިސްޓު ފަށާނީ ކިހާ ހިސާބަކުންތޯ؟ މިހާ ހިސާބަށް އާދެވުނުއިރު ތި ފާހަގަކުރެއްވިހެން 500 ވުރެ ގިނަ އެޕިސޯޑް މާކަނާ ޝޯގެ އެކަނިވެސް ތައްޔާރު ކުރެވިއްޖެ. މިނޫނަސް އަދި ވަރަށް ގިނަ ވިޔަފާރިތަކަށް އެހެންނޫންތޯ މި އިޝްތިހާރު އެއްޗެހި ހަދާދީ ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ކޮބާބާ ޝުކުރުގެ ލިސްޓު ކިހިނެއްތޯ؟ އަޅުގަނޑު އެންމެ ފުރަތަމައިނުން ވެސް އަނެއް މަންމައާ ބައްޕައާ، ބައްޕަ ހާއްސަކޮށް ބައްޕަ ވަރަށް ސަޕޯޓިވް. އެއީ އަޅުގަނޑު މިކަންތައް ކުރަން ފެއްޓިއިރުގަ މި މަންމަމެން އެންމެން ހަމަ އެބުނާހެން އެއްވެސް މީހަކަށް ނޭނގެ މި ކޮން ކަމެއް ކަމެއް. ދެން ބަޓް ސްޓިލް ބައްޕަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އިތުބާރު ކުރެއްވީތީ ބައްޕަ ހަރަދުގަ އަޅުގަނޑު ކިޔަވަން ވެސް ފޮނުވި. ދެން މަންމައާ ބައްޕައާ ދެން ކޮއްކޮ، ކޮއްކޮއަކީ ހަމަ މަންމަ އަނެއްކާވެސް ދެވަނަ މަންމަ. ދެން އަނެއް މިހާރުވެސް އެއްވެސް ކަމެއްގަ އަނެއް މަޝްވަރާ ކުރަން ވެސް އަޅުގަނޑު އެންމެ ފުރަތަމަ ގުޅާނެ ހަމަ ކޮއްކޮއަށް. ކުޑަކުޑަ ފެމިލީއެއް ވީމަ މީ ކޮންމެ މީހަކީ ވެސް އަޅުގަނޑަށް ވަރަށް މުހިއްމު މީހެއް. ދެން ރައްޓެހިން، ގާތް ރައްޓެހިން. ދެން އަޅުގަނޑަކީ ވަރަށް މަދު ރައްޓެހިން އަޅުގަނޑު ހުންނާނެ. އެއީ ހަމަ އެންމެ ކުޑައިރުއްސުރެ އެއްކޮށް އުޅެފަ ތިބި މީހުންނާއެކީ އަދިވެސް އަޅުގަނޑު މިއުޅެނީ. ގާތްގަނޑަކަށް ތިނެއް ހަތަރެއް ވަރަކަށް މީހުން މިއުޅެނީ. ދެން އެމީހުން ވަރަށް ވަރަށް ސަޕޯޓިވް ހަމަ. އަބަދުވެސް ވަރަށް ވަރަށް ސަޕޯޓިވް. ދެން އެންމެ ބޮޑަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުންވަނީ ގާސިމްއަށް. ގާސިމް އަސްލުގަ އިންވެސްޓް ނުކޮށްދެއްވިނަމަ މާކަނާ ޝޯއެއް ނުވެސް ހެދުނީސް. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް އަނެއް އިތުބާރު ކޮށްފަ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް ކޮށްދެއްވާ އިނީޝިއަލީ ކޮމްޕެނީ ސެޓަޕް ވެސް ހަދާދެއްވަމުން ހުރިހާ އަނެއް ހެލްޕެއް ވެދެއްވި ގާސިމް. އެހެންވީމަ މީ އަޅުގަނޑު އެންމެ ބޮޑަށް ޝުކުރު. ދެން ވަކި އެންމެ ބޮޑު ޝުކުރެއް އަސްލުގަ ފޭންސުންނަށް ހަމަ މަސައްކަތް ބަލައިގަންނަ މީހުންނަށް. އެ ބޭފުޅުން އަނެއް ބަލައި ނުގަންނަމަކާ މި ހިސާބަކަށް ނާދެވުނީސް. އެހެންވީމަ ވަރަށް އުފާވޭ ހަމަ ވަރަށް ގިނަ މީހުން އޭތި ބަލައިގަންނަ އަނެއް ޕްރޮގްރާމަކަށް ވީތީވެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެއްވީތީވެ. އަޅުގަނޑުމެންގެ ވެސް އުއްމީދަކީ ޔާމިންގެ ވާހަކައިން ހަމަ ބެލުންތެރިންނަށް މި މަސައްކަތްތެރިންނަށް ހަމަ މި އިތުރު ހިތްވަރެއް ހަމަ ލިބިގެން ދިޔަ ކަމަށް. ދެން އަޅުމެން މުޅި ޓީމްގެ ފަރާތުން ހަމަ ޔާމިން އެންމެ ފުރަތަމަ މިހާރުގެ ދެން ޕީއެސްއެމް އޭރުގެ ޓީވީއެމްއަށް ހަމަ ކޮށްދެއްވި މަސައްކަތްތައް އިނގޭތޯ ހަމަ އޭރުގަ ދިވެހި ރާއްޖޭގަ އަދި ނުވެސް ނެތްކަމެއް އަލަށް ހަމަ ފެއްޓެވި ކަމެއް ކުރައްވައިގެން އެކަން ކާމިޔާބުކަމާ އެކީގަ ދިވެހިންނަށް ކޮށްދެއްވީތީވެ ހަމަ ވަރަށް ފަޚުރުވެރިވޭ. ހަމަ މި ޓީވީއެމްގެ ތެރެއިން އެކަހަލަ މަސައްކަތްތަކެއް ޔާމިންގެ އެފަދަ މަސައްކަތްތަކެއް ހަމަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެއްވީތީވެ. ދެން މިހާރު ދިވެހިންނަށް މި މާކަނާ ޝޯއޭ ނޫނީ ޔާމިން ރަޝީދޭ މި ދެންނެވީމަ ހަމަ ނޭނގޭ މީހަކު މަދުވާނެ ކަންނޭނގެ. ހަމަގައިމުވެސް ޔާމިން ރަޝީދު މި އެނގިވަޑައި ނުގަތަސް މާކަނާ ޝޯ ހަމަ ގިނަ ބަޔަކަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ މި އެފަދަ މަސައްކަތްތަކެއް ހަމަގައިމުވެސް ކުރެއްވޭނެ މަދު ބައެއް. އަޅުމެން އެދެނީ ހަމަ ފާގަތި މުސްތަގުބަލަކަށް ކުރިއަށް ވެސް އަދި އިނގޭތޯ. އަޅުމެން ހަމަ އަދި އުއްމީދު ކުރަނީ ހަމަ ގިނަ ޒުވާނުންތަކެއް ޔާމިން ރަޝީދު ކައިރިން ވެސް ހަމަ މިކަންކަން ދަސްކުރާނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރާ ހިތް އޮތީ އިނގޭތޯ. ކުރިއަށް އޮތްތަނުގައި އަޅުމެންނަށް ފެންނާނެ ކަންނޭނގެ މޮޅެތި ހަމަ އެނިމޭޓާސް ރާއްޖޭގަ އުފެދިގެން ދާތަން. އަދި އެއްފަހަރު އަޅުމެން ދެމީހުންގެ ނަމުގަ އަދި ހެއްޔާނބޫގެ އެންޓަޔަރ ކްރޫގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުމެންނާއެކު ވަޑައިގެން ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކައި އިނގޭތޯ. ޝުކުރިއްޔާ.